臺中市東勢區公所為著愛打造客家光點，辦理東勢街區整體環境營造提升計畫。這下頭一期工程已經做好了，鄉親都當肯定。另外，第二期工程18仔會舉行開工祈福儀式。客委會主委楊長鎮希望講，有了環境營造个提升計畫，會帶動客家母語同環境个整體發展。 客委會主委楊長鎮朝老里同考生先師行跪拜禮，還過獻花，哀求東勢環境營造提升工程順序進行。跈等其他來賓乜照順序同神明獻上香品，開工祈福儀式簡單隆重。 主要有兩大工區，第一工區在我們巧聖仙師廟的廟埕以及中林里到東安里街道的窄巷的一些排水跟鋪面的道路整理。那第二工區的部分呢，著重在東勢國小跟公學校宿舍、舊宿舍的兩側的人行道的整治哦。那最主要是讓它的整景觀能夠更完整、更有特色。 臺中市東勢區公所辦理東勢街區整體環境營造提升計畫，第一期2900萬元个工程已經完成驗收。繼續這項計畫，東勢區公所再過同客委會提報二期工程，得到客委會个大力支持。 東勢山城啊，保留了盡多老時代个街巷，這兜小巷仔呢，其實就係開發時期哈，原始个街道。恁呢認為這隻文化資源非常个好哈，在空間上有發展个潛力，因此呢，摎地方合作啊，來改善、改造這兜小小个巷道哈。 東勢區公所表示講，第二期工程總經費2800零萬元，按算過忒年8月仔做得完工，做得同東勢營造還較友善个生活環境。客委會乜希望鄉親愛輒常講客，恁樣做客家文化正會真正分大家看著。客家新聞李新龍臺中報導。